అదే అయ్యాను నేను నమ్మకంతో పోతున్నా నాకు ఏది డౌట్ ఉంది. బొంకులో డీజిల్ ఇది సేమ్ రెండు ఒకటే తెలకృష్ణాలే అన్నది కాదు అన్న, ఇది రంగు కలిపింది అన్న. కాదమ్మా అన్న కొత్త బండి అన్న ఇది. కూర నీ దుంపదాగా కాదన్నాగా నువ్వు పోసిన దాని తర్వాత మాట్లాడు. దిమ్మోదేది నేను ట్రిప్ పోయి వచ్చి బండి బీడింగ్ కానీ మైలేజ్ కానీ చూసుకో, అర్థమైపోయింది. కొత్త బండి అన్న, పాత బండి దాని అంపు గట్ట పెట్టినా నాకు బాధ లేదు. సీలే వద్దా షేక్ చేయి, మొదలుపెట్టి షేక్ చేయి. ట్యాంకరు రంగు మీరు కలిపారంటవా? వాళ్ళ రంగు వాళ్ళకు, అది గ్రీన్ టెక్నాలజీ, గ్రీన్ కలర్ వస్తుంది. అమ్మ గ్రీన్ టెక్నాలజీ అని చెప్పేసి అక్కడ ఫ్యాక్టరీ అనమాట. డైరెక్ట్ అక్కడ నుంచి పెట్రోల్ డీజిల్ మొత్తం సప్లై. పెట్రోల్ ఇదే కలరు, పెట్రోల్ మామూలు కలరే. దీని కలర్ వాళ్ళు పెట్టుకుంది ఇది. దీని మైలేజ్ చూసుకో, కావాలంటే మైలేజ్ ఎంత వస్తుంది ఏందనేది చూసుకో. రీడింగ్ చూసుకో. అరే కింద మోకుంది చూడు. जा तू ही सामने जा पड़ता. कौन कौन पड़े जाते क्या को स्कैन करता हूँ.